우리 고양이 처음으로 바깥 세상 봤습니다. 근데 문제는 너무 좋아해서 안 나오려 해요. 이거 진짜 그냥 이동 가방 아님? 씨앗? 파노라마급으로 트임. 통풍. 뚫려도 너무 뚫림. 무게감. 가볍고 착함 김. 이동할 때마다 시선 폭격 받습니다. 어디서 샀어요? 진짜 하루에 2번은 듣습니다. 솔직히 이건 고양이용 이동 가방이 아니라 고양이 전용 1인 참가석이에요. 아니, 애가 먼저 가방에 들어가려고 함. 보호자도 편하고 고양이도 신남. 이 정도면 진짜 효도템이죠. 해외에선 비행기에도 가지고 간대요. 이건 비밀인데 강아지는 더 좋아해요.